ถ้าเป๋นเดือนกุมภา วันตี้ 21 กับวันตี้ 28 วันก๋าน เดือนกุมภานี่ก็เป๋นรายก๋านแบบนี้ ในรูปแบบอย่างนี้ก่อนนะ ขอบคุณสถานีวิทยุทุกตี้ทุกแห่ง ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ ตางเมืองฝางกะตี้พระบาทอุดมน้ำบ่อซาววา FM 100.25 ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม แล้วก็ญาติโยมตี้ฟังตางในเมือง ฟังตางในเมืองเจียงใหม่ สันทราย สารภี ดอยสะเก็ด หางดง แม่ริม แม่แตง ข้ามไปเถิงตางเวียงป่าเป้าปู้นก็ฮับได้ ฟังตี้ไหน ฟังตี้ FM 104.50 สถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหิน โดยท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุคลื่น 104.50 ญาติโยมฟังตางสันป่าตอง แม่วาง ดอยหล่อ ป่าซาง ญาติโยมฟังตางสะเมิง หางดง ล่องใต้มานี่ ตั้งแต่สี่แยกสะเมิงมา สะเมิงกา สารภีกา อี้นะ ก็ฮับฟังได้ตี้คลื่น 103.50 สถานีวิทยุแดนดินถิ่นล้านนา โดยปี้อ้ายรุจิสมบัติ เงาคำ แล้วก็ญาติโยมตี้ฟังตั้งแต่ต้าลี่ ปากตางต้าลี่ล่องใต้ไปก็มีดอยหล่อ จอมตอง เวียงหนองล่อง บ้านโฮ่ง จอมตอง ญาติโยมฟังตางฮอด ก็ติดต๋ามฟังได้ตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก โดยท่านพระครูวาปีวรมนิต ท่านชวริต ชยวังโส ญาติโยมติดต๋ามฮับฟังตางอำเภอฮอดดอยเต่า ฮับฟังได้ตี้คลื่นวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 แม่แจ่มยังบ่ได้ยินเตื้อเน่อ ญาติโยมเน่อ เพราะว่าวันก่อนเจ้าหน้าตี้เปิ้นแจ้งหื้อว่า โอ้ อุปกรณ์เสียหายไปหลายรายก๋าน เนื่องจากพายุฝนลงมาเมื่อตะวาวันซืน เมื่อวันตี้ 17 18 ก็ปี้น้องตางแม่แจ่มบ่ได้ยินเตื้อ ก็อดเอา อดใจ๋เอา แหมวันสองวันนี่เนาะ คงจะได้ยินละ เจ้าหน้าตี้เปิ้นก็ก่ำลังเฮ่งแก้ไข ท่านผู้ฟังตี้ติดต๋ามตางระบบเฟซบุ๊กออนไลน์ ก็ลุกเจ๊ากั๋นเหมือนกั๋นแล้วนี่เนาะ โอ้ ตื่นเจ๊าเหมือนกั๋นลู นึกว่าอาตมาตื่นมาต๋นเดียวคนเดียวนั่งอู้อยู่นี่ก้า โอ้ ก็มีกู้อยู่นะ นอนฟังก็ได้ บางท่านติดต๋ามตางวิทยุฮับบ่ได้ก็ติดต๋ามตางออนไลน์ตางเฟซบุ๊กนี่นะ แม่ชีวิไล แล้วก็โยมสมรเขตติวัน สุพินพลหาร มีแสงจันทร์ใจสิทธิ์ อนุโมทนา ถนอมศรีมหาวันนะ แม่ธาริณี นินกำแหง ติดต๋ามอยู่ตางแถวป่าแดดเจียงใหม่ ชัดเจนดี ฟังตี้ 104.5 แม่ปราณีใจพรหมมาตวย อันนี้อยู่ปากตางเจริญ บ่ไก๋ โอ้ แม่จิรพันธ์นี่ก็ตื่นเจ๊าเหมือนกั๋นเนาะ แม่จิรพันธ์โมป้อ เพราะว่าคลื่นตางเวียงป่าเป้าปู้นนี่ เปิ้นฮับตี๋ 5 เป๋นต้นไป สะเตื้อเปิ้นใค่ได้ยินเมื่อเจ๊าอย่างอี้ ตี๋ 3 ตี๋ 4 ก็ลุกกั๋นมาละ คนเฒ่าคนแก่ญาติโยมก็ลุกกั๋นขึ้นมา อนุโมทนาเน่อ ญาติโยมต้านตังหลาย เอาละ ญาติโยม เมื่อมาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะหื้อญาติโยม ก่อนตี้จะนำเสนอสาระธรรมะนั้นก็ไหว้พระเหียกำก่อนเนาะ เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋วกับครอบครัว กับบ้านกับจอง กับหอกับเฮือน กับกิจก๋านงานหน้าตี้ กับก๋านเดินต้าเดินตาง หื้อมีความอุ่นใจ๋สบายใจ๋ หื้อมีความสุขอกสุขใจ๋ แล้วก็ก้อยมาแป๋งใจ๋หื้อโล่งโป่งเบาสบาย แป๋งใจ๋หื้อหมดใสสะอาด มาฮับเอาธรรมะยามเจ๊า ได้ฮับความจุ่มอกจุ่มใจ๋ ไหว้พระพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระพุทธ พระธรรม พระสงฆ์ กราบกุณป้อกุณแม่ กุณครูบาอาจ๋ารย์เรียบร้อยแล้ว ก็สาธุกับบุญกุศลตี้เฮาตังหลายทุกคนได้ประพฤติปฏิบัติบำเพ็ญมา โดยจิตใจ๋ตี้มีเมตต๋า ตื่นเจ๊าขึ้นมาก็อธิษฐานจิตแผ่เมตต๋าโดยพร้อมกั๋นเน่อ เอา ว่าต๋ามอาตมา ข้าพเจ้า ก็บอกจื้อตั๋วเก่าไปเลย ข้าพเจ้า พระครูอภิวัฒนวิกรม ญาติโยมก็บอกจื้อตั๋วเก่าไป ข้าพเจ้า ซึ่งได้บำเพ็ญบุญกุศล โดยก๋านสวดมนต์ตื่นเจ๊า ขออาราธนาบารมี พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ได้โปรดคุ้มครองหื้อข้าพเจ้า หายจากสัพพะตุ๊กข์โศกโรคภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย จุ่งหายสิ้นไป ขอหื้อข้าพเจ้า เป๋นผู้ชนะต่ออุปสรรค และศัตรู๋หมู่มารตังหลาย ขอหื้อก๋านประกอบก๋านงาน จงประสบความสำเร็จ เจริญรุ่งเรืองก้าวหน้า ขอหื้อข้าพเจ้า และบรรดาลูกหลานครอบครัว จงประสบแต่ความสุขความเจริญ ต๋ามตี้ปรารถนาทุกอย่างทุกประก๋าน หากข้าพเจ้ายังบ่เข้าเถิงซึ่งนิพพาน ขอหื้อข้าพเจ้าได้ไปเกิดในตระกูลตี้ดี เป๋นผู้มีธรรมะ ได้ปบพระพุทธศาสนา ในทุกภพทุกจาติ ตราบเต้าเถิงพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ อันนี้ได้อธิษฐานจิตไปแล้ว ต่อไปก็มาแผ่เมตต๋า แผ่เมตต๋าเน่อญาติโยม ก๋ายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจะกัมมัง อสัญจิจจะกัมมัง ขมันตุเม อโหสิกัมมัง ภะวะตุเม กรรมใดๆ ตี้ข้าพเจ้าตังหลาย ได้ล่วงเกินแก่ผู้ใด โดยตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ดี จงยกโต้ษเป๋นอโหสิกรรมแก่ข้าพเจ้า กรรมใดตี้ใผทำแก่ข้าพเจ้า ขอข้าพเจ้าอโหสิหื้อทั้งสิ้น ยกถวายเป๋นอภัยตาน หื้อเขาเหล่านั้นมีจิตเมตต๋า คิดเป๋นมิตร จะได้บ่มีเวรมีกรรมต่อกั๋น โดยอานิสงส์แห่งอภัยตานนี้ ขอหื้อข้าพเจ้าและครอบครัว จงป๊นจากความตุ๊กข์ยากลำบากเข็ญใจ๋ ปรารถนาสิ่งใด อันเป๋นไปโดยชอบ ประกอบด้วยธรรม ขอหื้อสิ่งนั้นจงสำเร็จด้วยเถิด นิพพานะปัจจโยโหตุ เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ดี แป๋งใจ๋ดีใจ๋งามเรียบร้อย ต่อไปนี้ก็มาฟังสาระธรรมะ หื้อหัวข้อว่า คนดีและความดี ดีอย่างใดเถิงบ่เกิดโต้ษ ต้านผู้ฟังญาติโยมตังหลาย หัวข้อธรรมะตี้จะนำเสนอในต๋อนเจ๊าวันนี้ ความกึ๊ดความเจื้อตี้ถูกต้องดีงาม คุณค่าตี้สูงนั้น มีข้อดีนักมากมาย แต่ก็มีโต้ษตั๊ดตี้ว่า จวนหื้อเฮาหลง จวนหื้อเฮายึดติด ฉะนั้น จะต้องบ่ยอมหื้อใผมาแตะ หื้อใผมาวิจารณ์ หรือท้าทายความกึ๊ดความเจื้อนั้น ใผทำเจ้นนั้นก็บ่ปอใจ๋ บางทีก็เกิดความหลงใหล ความยึดติด เกิดความเกลียดความโกรธเขา มองเขาว่าเป๋นศัตรู๋ จ๋นอยากทำร้าย ทำลายเขา บ่ว่าด้วยกำอู้หรือก๋านกระทำ บ่ใจ้ก้าเต้าอั้น อัตต๋าตั๋วนี้ยังฉวยโอกาส เอาความกึ๊ดความเจื้อนั้นมาเป๋นอาภรณ์ มาเป๋นเครื่องประดับตั๋วเก่า ทำหื้อตั๋วเก่าเนี่ยดูดี เกิดความฮู้สึกว่าตั๋วเก่าดี ตั๋วเก่าถูก รวมไปจ๋นเถิงใจ๊เป๋นข้ออ้างในก๋านขยายตั๋วปองตั๋ว ก่อหื้อเกิดความเดือดร้อนแก่คนอื่น แล้วก็ไปยัดเยียดความกึ๊ดความเจื้อของตั๋วเก่าหื้อคนอื่น เถิงขั้นตี้ไปทำบ่ดีในนามความดีความถูกนะ เปื้อจะปกป้องส่งเสริม ความเป๋นคนดีก็อย่างเดียวกั๋นนะ ญาติโยม โต้ษของมันก็คือเมื่อใดตี้เฮาสำคัญตั๋วเอง เฮาสำคัญตั๋วเองมันก็จะปอง มันก็จะใหญ่ ตั๋วอัตต๋านี่มันจะปองฟู่ปองออกมา ส่วนหื้อเฮาได้ยกต๋นข่มท่านนะ เฮาจะไปดูแคลนคนอื่นนะ เถิงขั้นตัดสินใจ๋ว่าเขาเป๋นคนเลว เขาเป๋นคนบ่ดี แล้วเมื่อใดตี้เฮาตัดสินอย่างนั้น มันก็ง่ายตี้เฮาจะทำร้ายเขา ก๋านทำอย่างนั้นก็ก๋ายเป๋นความชอบธรรมกึ๊ดอย่างอั้นไปอะนะ เมื่อคนดีทุบตี๋คนเลวนะ อันนั้นเป๋นสิ่งตี้คนเลวสมควรได้ฮับ กำอู้อย่างนี้ญาติโยม เป๋นกำกล่าวของเจียงซิง ซึ่งเป๋นผู้นำแก๊งสี่คนในเมืองจีนนะ ตี้สนับสนุนก๋านทำร้ายผู้ตี้อยู่คนละฝั่ง อยู่คนละฝ่ายกับตั๋วเก่านะ ช่วงตี้มีก๋านปฏิวัติวัฒนธรรม เป๋นตั๋วแทนความฮู้สึกนึกกึ๊ดของคนตี้มีความกึ๊ดว่าตั๋วเก่าเป๋นคนดี ยิ่งมีก๋านติดสลากหื้อเขาฮู้ว่าเป๋นเชื้อโรคนะ ญาติโยม มันก็ง่ายตี้เฮาจะก๋ำจัดเขาออกไปในนามของความดี ก๋านมองว่าตั๋วเก่าเฮาดี แล้วก็ไปมองว่าคนอื่นบ่ดี คนอื่นชั่ว แล้วก็กึ๊ดว่าคนชั่วควรถูกจะกำราบก๋ำจัด หรือบ่ควรจะมีตางตี้จะอยู่ในโลกนี้ เป๋นกับดักของความดีตี้ผู้คนจะเผลอปัดตกลงไป แล้วก็ลงเอยด้วยก๋านทำลายสิ่งตี้ฮ้อนฮ้าย จ๋นถอนตั๋วบ่ขึ้น ความดีแล้วก็ความถูกต้องนั้นทำหื้อจีวิตของเฮามีความหมาย แต่วิถีตี้จะไปสู่ความดี ไปสู่ความถูกต้องนั้น มันมีกับดักอยู่ แถมอย่างนึ่ง ความดีแล้วก็ความถูกต้องก็มีหลายระดับนะ มีความสลับซับซ้อนในตั๋ว เถิงแม้ความกึ๊ดความเจื้อ รวมไปจ๋นเถิงคุณค่าตี้เฮายึดถือยึดติดอยู่ เป๋นสิ่งดีงาม เป๋นสิ่งถูกต้อง แต่เฮาแน่ใจ๋ได้อย่างใดว่าเฮาเข้าเถิงแก่นแต๊ หรือสาระของความกึ๊ดความเจื้ออย่างตี้ว่ามา แน่ใจ๋ได้อย่างใดว่าเฮาบ่ได้เข้าใจ๋ผิด ไปตี๋ความปรุงแต่งตรงกั๋นข้ามกับความกึ๊ดของเฮา มั่นใจ๋แล้วกาว่าความกึ๊ดความเจื้ออย่างตี้ว่ามาเนี่ย บ่ได้ถูกอัตต๋าครอบงำต่อเติมเปื้อประโยชน์ของมัน อย่างกับคนตี้ใฝ่ในความดีงามความถูกต้องเนี่ย จะต้องหมั่นพิจารณาใคร่ครวญตรวจสอบตั๋วเอง สิ่งตี้ตั๋วเองยึดถือ เปื้อหื้อแน่ใจ๋ว่ามันคือความดีความงามตี้ถูกต้องอย่างแต๊จริง จะทำอย่างนั้นได้ ก็ต้องบ่ฟันธงว่าตั๋วเก่าปบกำตอบแล้ว แต่ควรพิจารณาเผื่อไว้ สงสัยไว้พ่อง ว่าตั๋วเก่าอาจจะผิดนะ สิ่งตี้ยึดถือนั้นน่ะ อาจบ่ใจ้สิ่งตี้ดีงาม สิ่งตี้ถูกต้องก็ได้นะ ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย อันนี้ก็น่าสนใจ๋ แล้วก็น่านำมาพิจารณา ตี้เมืองกวางโจว ประเทศจีน มีวัดนึ่งเก่าแก่ อายุก็ประมาณปันกว่าปี๋ขึ้นไปนะ ประมาณ 1,500 ปี๋ อายุนักกว่ากรุงรัตนโกสินทร์ อายุนักกว่าสุโขทัยของเมืองไทยเฮากั๋น เมืองจีนนี่เนี่ย ญาติโยมเปิ้นมีวัฒนธรรมตี้อายุนักอะ วัฒนธรรมดั้งเดิม เปิ้นมีวัฒนธรรม มีรากเหง้าตี้ยาวนาน วัฒนธรรมเมืองจีนนี่นะ แล้วก็เมืองกวางโจว ก็เปิ้นก็มีวัด สมัยนั้นก็คงจะเป๋นอย่างวัดเส้าหลินนี่นะ เนี่ย มีอายุนักกว่าเมืองไทยเฮา สุโขทัยเฮา รัตนโกสินทร์ รัตนโกสินทร์นี่ก็เพียงแค่ 200 กว่าปี๋นะ นักท่องเที่ยวนี่ ถ้าว่าไปเมืองจีน ไปเมืองกวางโจว ก็เปิ้นก็จะไปแวะวัดนี้ เพราะว่าเป๋นวัดตี้สำคัญ บ่ใจ้เป๋นวัดตี้เก่าแก่อย่างเดียว เป๋นวัดตี้มีต๋ำนานเกี่ยวกับบุคคลสำคัญคนนึ่งตางพุทธศาสนา นิกายตางจีนปู้นนะ เนี่ย ญาติโยม เป๋นนิกายฉาน เป๋นตี้อยู่ของสังฆปริณายกองค์ตี้หกของพุทธศาสนานิกายฉาน กล่าวอย่างนี้ว่าอย่างนี้ ญาติโยมหลายท่านตี้เกยอ่านหนังสือมีตำรับตำรา ก็คงจะปอเดาได้ว่าท่านนี้คือใผ คือท่านเว่ยหลาง เปิ้นมีตำราเขียนขึ้นมา คำสอนของเว่ยหลางเนี่ย ต๋อนหลังนี่ก็ก๋ายเป๋นนิกายเซนในประเทศญี่ปุ่นไป ท่านเว่ยหลางนี่เป๋นพระในนิกายเซนญี่ปุ่น ดั้งเดิมเปิ้นก็อยู่ปู๊นน่ะ พุทธศาสนาเมืองจีนปู๊นน่ะ เป๋นผู้ตี้นับถือนิกายฉาน หรือว่านิกายเซน คนตี้นับถือนิกายเซนนี่นับถือเคารพ บ่ว่าจีนหรือว่าญี่ปุ่นนะ เพราะว่าท่านเป๋นผู้ตี้มีสติผญาปัญญา ฉลาดปราดเปรื่อง ทั้งๆ ตี้อ่านหนังสือบ่ออกนะ อ่านหนังสือบ่ออก แต่ก็ฮู้ธรรมะ เข้าใจ๋ธรรมะตั้งแต่อายุ 20 นะ เข้าใจ๋จากก๋านได้ฟังคนสาธยายพระสูตร แล้วต้านก็พิจารณาต๋าม จ๋นบรรลุธรรมตั้งแต่เป๋นฆราวาส แต่ต๋อนหลังนี่เปิ้นประสบเพศภัย ต้านก็จะต้องหลบลงมาตางใต้ แล้วต้านก็ดั้นด้นไปจ๋นเถิงวัดกวางซิ่ว ต๋อนนั้นนี่ต้านอายุประมาณ 30 กว่าปี๋นะ ต๋อนตี้ต้านเดินทางมาเถิงวัดกวางซิ่วนะ มีงานใหญ่งานนึ่ง ก็เปิ้นมีงานปอดี งานนี้คือก๋านแสดงธรรมของครูบาอาจ๋ารย์ มีจื้อเสียงสมัยนั้น คนก็มาฟังกั๋นนักนะ จ๋นเต๋มศาลา ล้นออกมาตางนอก ต้านเว่ยหลางต้านก็ยืนฟังอยู่ตางนอก ระหว่างตี้มีก๋านบรรยายธรรม ป้อจายคนนึ่งก็เหลือบไปหันธงตี้ก่ำลังปิวโบกสะบัดปัดไหว ก็เลยบอกหื้อเปื้อนว่า ธงไหว เปื้อนหันก็แย้งว่า บ่ใจ้ธงไหว ลมต่างหากตี้มันไหว นั่น เต้าอี้บ่ดาย ตึงสองคนนี่ก็เริ่มเถียงกั๋น คนนึ่งก็ว่าธงมันไหว แถมคนนึ่งก็ว่าบ่ใจ้ ลมมันไหว นะ เถียงกั๋นไปอย่างนี้ ดังขึ้น ดังขึ้น ปรากฏว่าคนตี้อยู่รอบๆ เกิดความสนใจ๋ นะ ก็เข้ามาร่วมถกเถียงกั๋น แบ่งเป๋นสองกลุ่มใหญ่ขึ้นมา ทีแรกก็อภิปรายใจ๊เหตุผล ต๋อนหลังมาก็อารมณ์ขึ้นน่ะเนาะ อารมณ์ขึ้น เริ่มบ่มีเหตุผล เถียงกั๋นดังขึ้น ดังขึ้น คนก็เริ่มมีอารมณ์นักขึ้น เสียงดังขึ้น ระหว่างตี้ก่ำลังเถียงกั๋นนั้น นะ เอาเป๋นเอาต๋ายนะ ญาติโยม เรื่องธงไหวกับลมไหวเนี่ย อะหยังไหวกั๋นแน่ ก็หันเนาะ หันอยู่ว่าธงไหวอะ มันบ่ใจ้นะ ลมมันไหวนะ ลมมันมาปัดธงนะ ทำหื้อธงมันแกว่งมันไหว บ่ใจ้ ธงมันไหว เถียงกั๋นอย่างอี้ แน่ ว่าอะหยังกั๋นแน่ ทีนี้ก็มีเสียงของต้านเว่ยหลางอู้แทรกขึ้นมาว่า ใจ๋ของพวกต้านต่างหากตี้ไหว นะ เพียงเต้าอี้ละญาติโยม คนเหล่านั้นก็ได้สติ หยุดเถียงกั๋นขึ้นมา นะ เมื่อเขาตังหลายหยุดเถียงกั๋น เพราะกำอู้ของต้านเว่ยหลางเตือนสติว่า บ่ใจ้ธงไหว บ่ใจ้ลมไหว ใจ๋ของหมู่เฮาตังหลายนะไหว นะ เตือนหื้อเขามาพิจารณาผ่อใจ๋ตั๋วเอง ต๋อนนั้นนี่ทุกคนปากั๋นสนใจ๋อยู่กับสิ่งนอกตั๋ว หมกมุ่นอยู่กับก๋านเอาชนะ หมกมุ่นอยู่กับก๋านตี้จะอยู่เหนือคนอื่น จ๋นลืมผ่อตั๋วเก่าว่าตั๋วเก่าก่ำลังโขด ตั๋วเก่าก่ำลังมีอารมณ์โมโห ตั๋วเก่าก่ำลังหัวเสียอย่างนี้ เปิ้นฮ้องว่าลืมตั๋ว แต่บ่ากองได้ยินกำอู้ของต้านเว่ยหลาง ก็ฮู้ขึ้นมาตันทีว่า อ้อ เรื่องนี้เป๋นเรื่องเกร็ด เป๋นเรื่องธรรมะอันนึ่งของต้านเว่ยหลาง กล่าวขานยาวนานมาเถิงปันกว่าปี๋ ญาติโยมต้านผู้ฟัง เหตุก๋ารณ์นี้ก็ทำหื้อหลายคนเนี่ยเกิดความทึ่งในตั๋วของต้านเว่ยหลาง หันว่าต้านเว่ยหลางนี่บ่ใจ้คนธรรมดา ต๋อนหลังต้านก็ได้ไปบวชตี้วัดเนี้ย เถิงวันนี้จาวพุทธในเมืองจีนก็ดี ญี่ปุ่นก็ดี ปากั๋นมาเคารพสักการะต้านเว่ยหลางตี้นี่ มีเจดีย์บรรจุเกศาของต้าน คนจีนเปิ้นอนุรักษ์ไว้อย่างดี ทั้งตี้ผ่านมาหลายปันปี๋ ญาติโยม เล่าเถิงต๋อนนี้ก็เปื้อจะโยง เชื่อมโยง จี้หื้อความสำคัญ เพราะเป๋นสิ่งตี้เตื๋อนจิตเตื๋อนใจ๋หมู่เฮาเป๋นอย่างดีว่า จะไปลืมนะ จะไปลืมมาผ่อใจ๋ตั๋วเก่า บ่ว่าจะทำอะหยังก็ต๋าม บ่ว่าจะได้ยินคนอื่นนินทากล่าวร้ายยกย่องสรรเสริญ หรือบ่ว่าจะโต้เถียงแย้งอภิปราย จะกล่าวอันใดอย่างใดก็ต๋าม ก็ต้องบ่ลืมปิ๊กมาผ่อใจ๋ตั๋วเก่า มีประโยชน์อะหยังตี้จะไปเถียงกั๋นว่าธงไหวกับลมไหวนะ แต่บ่ได้ผ่อ บ่ได้หันความเกียด ความโขด ความหงุดหงิดตี้ก่ำลังครอบงำใจ๋ตั๋วเอง หลายคนเถียงกั๋นไปเถียงมา จ๋นก๋ายเป๋นเรื่องทะเลาะเบาะแว้ง ในตี้สุดก็ขึ้นโฮงขึ้นศาล ในตี้สุดก็ลงไม้ลงมือ บุบหัวตี๋ต๋ากั๋น ชกต่อยกั๋นนะ บางทีเรื่องตี้เถียงกั๋นนะ เป๋นเรื่องธรรมะด้วยซ้ำ เถียงกั๋นว่านิพพานเป๋นอย่างใดเนี่ย เถียงกั๋นว่าตานอย่างอั้นจะได้บุญก่อ ตานอย่างอี้จะได้บุญก่อ ตานอย่างอั้นได้บุญ ตานอย่างอี้ได้บุญ ทั้งๆ ตี้เถียงกั๋นเรื่องบุญกับบ่ได้บุญนะ ทั้งๆ ตี้ไปงานบุญกับบ่ได้บุญเนี่ย สุดท้ายเนี่ยญาติโยม ก๋านทำ ก๋านอู้ ก๋านกึ๊ด สวนทางกับธรรมะเนี่ย คือก๋านด่ากั๋น ว่ากั๋น เกียดกั๋น จ้องกั๋น โขดกั๋น เถิงขั้นลงไม้ลงมือเนี่ย แม้แต่อู้เรื่องธรรมะ หรือว่าเรื่องดีๆ แต่ถ้าเฮาบ่ได้ผ่อใจ๋ตั๋วเก่าเนี่ยนะ มันก็เกิดก๋านเบียดเบียนกั๋นนะ เฮาว่าเฮาทำถูก เปิ้นก็ว่าทำผิด เฮาว่าเฮาทำดี เปิ้นก็ว่าเฮาทำบ่ดี เนี่ย ญาติโยมฮ้องว่าทำผิดในสิ่งตี้ถูกอี้ก็มีนะ บางทีเฮาทำถูก แต่ว่ามันบ่ถูกใจ๋เขา ก็อี้ก็มี บางทีเฮาทำดี มันก็บ่ดีในสายต๋าเขา จะอี้ก็มีนะ แล้วเนี่ยจะใด เฮาก็ทำใจ๋ตั๋วเก่านะ ตี้จริงมันบ่ใจ้เฉพาะเรื่องก๋านถกเถียงเต้าอั้นนะญาติโยม จะเยียะอะหยังก็ต๋ามอะ แม้แต่เรื่องเล็กน้อย อย่างตื่นเจ๊าขึ้นมาล้างหน้าอาบน้ำ ถูสบู่ ล้างจาน แปรงฟัน ก็บ่ควรดูใจ๋ตั๋วเอง แม้กระทั่งญาติโยมฟังธรรมะ ฟังวิทยุอยู่นี่ก็เหมือนกั๋น จะไปลืมผ่อใจ๋ตั๋วเก่าว่ากำลังกึ๊ดอะหยังอยู่ จิตเฮาขณะนี้อยู่ตี้ไหน อยู่ไก๋ก็ว่าอยู่ใก้ ฟุ้งซ่านไปตางใด อะหยังมาปรุงแต่ง ทำหื้อมันลอยไปไหนต่อไหน ไก๋ไปตางใด นะ ถ้าใจ๋ยังบ่กึ๊ดอะหยัง ก็มาฮู้ก๋าย ฮู้ขณะตี้เฮาทำอยู่นี้ เฮานอนอยู่บนตี้นอน เฮามืนต๋าแล้ว เฮาเปิดไฟแล้ว เฮาเปิดวิทยุแล้ว เฮาลงเตียง เฮาเอาเท้าข้างไหนลงก่อน เฮาเอามือไปเปิดประตู๋ เฮาเอามือข้างไหนเปิด เฮาอันไหนเปิดประตู๋ อันใดมาเปิดก๊อก อันใดตักน้ำ อันใดเอามือข้างใดก๋ำไม้แปรงฟัน มือข้างใดบีบยาสีฟัน บ้วนปากจะใด น้ำมันเข้าในปากบ้วนๆ ออกไป แปรงฟันลงไปทุกขณะ อันนี้เปิ้นฮ้องว่าปฏิบัติอย่างละเอียดนะ ก๋านปฏิบัติในพุทธศาสนา เปิ้นฮ้องว่าภาวนา หรือว่ากรรมฐาน ก็ทำได้หลายอย่างนะ แต่อย่างนึ่งตี้ควรจะจ๋ำ ควรจะกึ๊ดเป๋นพื้นฐาน คือว่ามาฮู้ก๋ายฮู้ใจ๋ บ่ว่าจะทำอะหยังก็ต๋าม แม้แต่ขณะตี้ฟังวิทยุอยู่นี่ แม้ขณะตี้ว่าฟังธรรมอยู่นี่ ก็จะไปลืมปิ๊กมาผ่อก๋ายผ่อใจ๋ ถ้าก๋ายนิ่ง นอนนิ่งก็ดี นั่งนิ่งก็ดี บ่มีอะหยังเคลื่อนไหว ก็ฮู้เฉยๆ นะ แต่ถ้าใจ๋มันเผลอปุ้งออกไปตางนอก ก็หื้อฮู้ หื้อฮู้แล้วก็ปิ๊กมาฮู้ก๋าย ปาจิตปิ๊กมาอยู่กับเนื้อกับตั๋ว ปิ๊กมาอยู่กับปัจจุบัน ฮับฮู้กำอู้กำบรรยายตี้ ฟังอยู่ในขณะนี้อย่างตั้งใจ๋ เวลาเฮาสวดมนต์ก็เหมือนกั๋น ญาติโยม ขณะตี้สวดมนต์ก็ฮู้ว่าสวดบทไหน บรรทัดใด ก่ำลังประนมมือนะ ปากก็สวดไปนี่ฮู้ แต่จะไปลืมผ่อใจ๋ตวย ถ้าว่ามันเผลอ ญาติโยม มันเผลอ มันฟุ้งปรุงแต่งไป เฮาก็ฮู้ละนะ ฮู้ ในทำนองเดียวกั๋น ลุกมานึ่งข้าวก็ดี ทำกับข้าวก็ดี นั่งในรถ อยู่ในร้าน ฟังรายก๋านสนทนากับใผ เฮาก็บ่ควรจะลืมก๋ายลืมใจ๋ ฮู้ก๋ายฮู้ใจ๋ของตั๋วเองอยู่ตลอดนะ แม้ว่าสิ่งตี้อู้เนี่ย ญาติโยม มันสำคัญจาใดนะ ก็บ่ควรจะป่อยใจ๋หื้อจ๋มอยู่กับเฉพาะเรื่องนั้น เพราะอู้ไปก็อาจจะเกิดความบ่ปอใจ๋ เวลาคนอื่นมามีความหันแตกต่างตรงกั๋นข้าม อู้ไปอู้มา บางทีก็ก๋ายเป๋นก๋านทะเลาะกั๋น หรือระหว่างตี้เฮาฟังเขาอู้ ใจ๋เฮาก็นึกเถิงคนนั้นคนนี้ เกิดความวิตกกังวลขึ้นมา ต๋อนนั้นนี่ญาติโยม ถ้าบ่ได้ฟังเขาอู้อะหยัง เฮาก็บ่เข้าใจ๋ เพราะว่าบางทีใจ๋ก็ไปอยู่กับลูกกับหลาน อยู่กับก๋านกับงานอย่างนี้นะ อันนี้เปิ้นฮ้องว่าอู้ไปแบบบ่มีสติ ในขณะตี้สนทนากั๋นนี่ ใจ๋เฮาต้องตั้งสติ มีสตินะ คือใจ๋ใส่กับตี้สิ่งตี้เขาอู้นะ แต่ว่าบ่ใจ้ไปจดจ่อจ๋นลืมตั๋ว หื้อปิ๊กมาฮู้ก๋ายฮู้ใจ๋ตั๋วเองอยู่เสมอนะ ก๋านปิ๊กมาผ่อตั๋วเก่า คือปิ๊กมาฮู้ก๋ายฮู้ใจ๋เป๋นเรื่องสำคัญนะ ญาติโยมบ่ควรจะป่อยจิตส่งออกไปตางนอก จ๋นกระทั่งลืมตั๋ว หรือจ๋นกระทั่งจิตมันกระเพื่อมนะ ไปยินดียินฮ้าย เพราะสิ่งตี้เข้ามากระทบตางต๋า หู ตางความสัมผัส อายตนะสัมผัสตางก๋ายมากระทบ เวลาปวด เวลาเมื่อย ก็ฮู้ว่ามันปวดมันเมื่อย แต่บ่ได้จ๋มอยู่กับความปวดเมื่อย หื้อมาผ่อใจ๋ตั๋วเองอยู่เสมอ บ่ว่าจะทำอะหยังก็ต๋าม ญาติโยม แต่อู้อย่างนี้บ่ได้หมายความว่าเฮาบ่ต้องไปฮับฮู้ หรือว่าบ่ต้องไปใส่ใจ๋คนอื่น มันก็บ่ใจ้ก่อ แม้ขณะตี้เฮาทำอะ เฮาตั้งใจ๋อย่างอั้น เฮาก็จะต้องมองตั๋วเองอยู่เสมอนะ แต่ก๋านฮับฮู้สิ่งภายนอกก็สำคัญนะ เวลาตี้เฮาหันใผเดือดร้อน เฮาก็ใส่ใจ๋จ้วยเหลือ จะไปกึ๊ดหรือว่าเข้าใจ๋ว่า บ่กองปิ๊กมาผ่อตั๋วเก่าแล้ว บ่ต้องสนใจ๋ใผ ใผจะเดือดร้อนฮ้อนใจ๋ ใผจะลำบากจาใด บ่สนใจ๋ตังนั้น อย่างอี้ก็เป๋นไปบ่ได้ ทำแบบนี้ก็จะก๋ายเป๋นคนตี้หันแก่ตั๋วไปเสีย ปิ๊กมาผ่อตั๋วเอง ปิ๊กมาดูก๋ายดูใจ๋ บ่ได้ทำหื้อเฮาหันแก่ตั๋ว ในตรงกั๋นข้าม ขณะตี้เฮาหมั่นผ่อตั๋วเองอยู่เสมอ เฮาก็มีความใส่ใจ๋ห่วงใย ฮับฮู้ความตุ๊กข์ของคนอื่นตี้อยู่รอบข้าง แป๋งใจ๋หื้อกว้าง พร้อมตี้จะจ้วยเหลือเขา ก๋านได้จ้วยเหลือคนอื่น เป๋นก๋านฝึกตั๋วเองลูก ฝึกอะหยังญาติโยม คือว่าฝึกลดความหันแก่ตั๋ว เป๋นก๋านกระตุ้นต่อมเมตต๋า เป๋นก๋านกระตุ้นต่อมตี้เฮาจะแป๋งจิตใจ๋ดีงาม ซึ่งเป๋นสิ่งตี้ดีต่อใจ๋เฮา แน่นอนระหว่างตี้เฮาจ้วยก็บ่ได้ เฮาก็ทำอย่างตี้ว่า เนี่ย ญาติโยมเฮาตังหลายหื้อปฏิบัติอะ นะ ระหว่างตี้เฮาจ้วยเนี่ย เฮาก็บ่ควรตี้จะลืมตั๋ว นะ ญาติโยมหื้อปิ๊กมาผ่อใจ๋ ว่าก่ำลังเป๋นตุ๊กข์ขณะตี้ไปจ้วยคนอื่นก่อ หรือว่ามีความยึดถือยึดมั่นว่าเฮาทำแล้วเฮาจะต้องได้สิ่งนั้นสิ่งนี้ ทำแล้วยึดติดในความสำเร็จ ยึดติดในผลตี้จะเกิดมาก่อ นะ แต่ว่าในขณะตี้เฮายังบ่ตันทำอะหยังเนี่ย ก็บ่ใจ้ว่าจะวางมือเหียตั้งแต่ต้น กาว่าป่อยปละละเลย ก๋านเกื้อกูลผู้อื่นนี่นะ เป๋นสิ่งสำคัญ มันบ่ใจ้เพียงจ้วยหื้อผู้อื่นมีความสุขเต้าอั้น เฮาก็ได้ฮับความสุขไปตวย จากตี้เฮามีจิตเมตตากรุณา เฮาก็พลอยตี้จะได้ฮับความสุขไปตวย ก๋านจ้วยเหลือคนอื่นนี่เป๋นก๋านเติมเต๋มความสุขหื้อกับตั๋วเก่าเฮา เป๋นก๋านฝึกฝนพัฒนาตั๋วเก่าได้เหมือนกั๋น บ่ว่าคนเฮาเนี่ย ญาติโยมตี้มีความพร้อมในตางวัตถุนะ มีความสุขสบายนักเต้าใด ถ้าขาดส่วนนี้นะ ถ้าขาดส่วนนี้ไปก็แสดงว่าใจ๋มันยังบ่สมบูรณ์เตื้อ จีวิตก็ยังมีความพร่องอยู่ บ่ว่าจะเอาวัตถุอะหยังมาเติมเต้าใด มันก็บ่มีตางจะเต๋มนะ ญาติโยมต้านสาธุชน โอ้ มีเรื่องเล่าหื้อฟัง ก็ไปเล่าในชั่วโมงตี้สองเอาเนาะ นะ ญาติโยมเนาะ เฮ้อ เพราะว่าต๋อนนี้นี่ ผ่อเวลาแล้วก็ โอ้ ต้านสาธิตเปิ้นจะมาแล้วกา ต้านพระอาจ๋ารย์สาธิตเปิ้นจะมาแล้ว อาตมาภาพก็ขอได้นำรายก๋านได้พักได้ยั้ง ได้พักตะอี้ก่อนนะ กำเดียวก็ฟังต้านสาธิต ธีระปัญโญต่อ สถาบันธรรมาภิวัฒน์ เปิ้นจะเข้ารายก๋านเวลาตี๋ 4 เถิงตี๋ 5 แล้วตี๋ 5 เถิง 6 โมง ก็มาปะกับอาตมาภาพแถมกำเน่อ ญาติโยมเน่อ ฟั่งไหลหนีไปไหนเตื้อนะ ญาติโยมต้านตังหลาย ก็จะอยู่กั๋นในรูปแบบอย่างนี้ ในเดือนกุมภาพันธ์ อยู่ตวยกั๋นอย่างนี้นี่ 2 อาทิตย์ ก็คืออาทิตย์นี้หมายถึงว่าทุกวันอังคารน่ะ วันอังคารตี้ 21 แล้วก็วันอังคารตี้ 28 ได้มาปะมาปบญาติโยมเขาต้านตังหลายนะ เป๋นอย่างเอี้ย เฉพาะวันก๋านบ่ดาย แล้วก็รายก๋านตี๋ 3 นี่ อาตมาภาพนี่รับผิดชอบวันอาทิตย์ วันจันทร์ วันก๋าน แล้วก็วันพุธ วันอาทิตย์นี่ก็เข้ารายก๋าน 1 ชั่วโมงเนาะ ถ้าว่าบ่ติดธุระอะหยัง ถ้าบางวันตี้ว่า โอ้ ร่างก๋ายบ่ไหว สุขภาพบ่เอื้ออี้เนาะ ก็จะมาเข้ารายก๋านวันจันทร์เอา วันอาทิตย์ก็ยกเวลาหื้อต้านพระครูวรธรรมนาถ หื้อเปิ้นจัดรายก๋านตี๋ 4 เถิงเวลา 5 โมง 6 โมงเนาะ แล้วก็ต้านพระอาจ๋ารย์วรรณชัยต่อ วันจันทร์ก็อย่างเงี้ย ญาติโยม รายก๋านก็ ญาติโยมเขาเองก็ ใผมาจัด ญาติโยมเขาก็ตึงฟังอะนะ บ่ว่ารูปใดต้านใด ขออย่างเดียว จะไปหื้อสถานีวิทยุเงียบเนี่ย ต๋นไหนต๋นใดมาจัดก็ตึงฟังอะอี้นะ ก็ขอบคุณเน่อ อนุโมทนา อ้าว บ่ลุกมาเตื้อก็นอนหั้นก่อนก็ได้ แล้วก็ปุ้น ตี๋ 5 ปุ้นก่อน ตี๋ 5 ป๋าย ประมาณตี๋ 5 40 นาทีปุ้นก่อน จะเอารายจื้อมาอ่านมาอู้หื้อฟัง รายจื้อต่อตะวา นะ ตี้ญาติโยมเขาร่วมบุญบริจาคธรรม เป๋นไม้สักทองแกะสลักติดคำ แล้วจะเอาไปติดตี้ไหน มีลักษณะดาว เป๋นดวง เป๋นดวงเหมือนดาว ดาว ไม้แกะสลัก จะเอาไปติดตี้หน้ามุก หน้ามุก หน้าบัน หน้าจั่ว ศาลาเหล่ามณฑาทิพย์ สามด้าน จะใจ๊อยู่ 125 ดวง ก็ญาติโยมก็ฮับร่วมกั๋น สิ้นเดือนนี้จะติดแล้วเนาะ ญาติโยม ใผมีเจตนาก็ร่วมบริจาค สิ้นเดือนนี้จะติดแล้วเน่อ แล้วก็วันตี้ 12 12 มีนานี่ก็มาตานตวยกั๋น บ่ใจ้ตานศาลาตึงหลัง บ่ใจ้นะ มันศาลาตึงหลังนั้นเจ้าภาพเปิ้นมี เฮาก็ไปตานตี้เฮาฮอมนี่ก่ะ เฮาฮอมอะหยัง เฮาก็ตานอันนั้นก่อน นะ ญาติโยมเน่อ ส่วนเจ้าภาพตี้เปิ้นฮับ